এতল্লা কবি সংক্ষেপে হদ্দে, لا يمكن الثناء كما كان حقه، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگتر، تو یہ قصہ مختصر۔ কবিয়ে হদ্দে, খোদায় পয়গম্বরর শান আঁর এই জবানে বয়ান গরি শেষ গরা সম্ভব ন। এতল্লাই আঁই সংক্ষেপে এদ্দুর হতা হইরিয়া, بعد از خدا بزرگتر، تو یہ قصہ مختصر۔ আল্লাহর ফরে আমার পয়গম্বরর মর্যাদা, সুবহানাল্লাহ। আমার পয়গম্বরর কেমন মুজেজা? তইলে এবার ধারাবাহিকভাবে আমার পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুজেজা সম্পর্কে আঁরা যতটুকু সম্ভব আংশিকভাবে জানিবার চেষ্টা গরি। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম হুদাইবিয়ার যুদ্ধত, পয়গম্বর হাদিস বয়ান গরের, قال رسول الله صلى الله عليه وسلم بين يديه ركوة। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম হুদাইবিয়ার যুদ্ধত بين يديه ركوة, আল্লাহর পয়গম্বরর সামড়ার বেকর মাইধ্যে বড় অল্প গরি ফানি আছিল। আল্লাহর পয়গম্বরর উগ্গা চামড়ার বেক আছিল, ওই চামড়ার বেকর ভিতরে অল্প গরি ফানি আছিল। نتوضأ منها, আল্লাহর পয়গম্বর ওই ফানি এগিন লইয়েনে উজু গরিল। কিছুক্ষণ ফরে দেহা যাদ্দে, ثم أقبل الناس نحوه, আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম, আল্লাহর পয়গম্বরর সাহাবায়ে কেরামর দল আল্লাহর পয়গম্বরর ইক্কা আইয়েদ্দে বলে দেহা যার। যহন সাহাবায়ে কেরামর দল আল্লাহর পয়গম্বরর সামনে আইলো, ما لكم, পয়গম্বর হদ্দে, ও সাহাবায়ে কেরাম, তোঁয়ারা আঁর হাঁছে কিল্লা বেগ্গুন কিয়ল্লা আইস্যো? আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম উত্তর দের, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ليس عندنا ماء نتوضأ به ولا نشرب। ইয়া রাসূলুল্লাহ, আঁরার উজু গরিবাল্লাই অথবা হাইবাল্লাই হনো ফানি নাই, إلا ما فيه الركوة। অনর চামড়ার বেকর মাইধ্যে যে অল্প গরি ফানি আছে, এই ফানি এগিন ব্যতীত আর হনো ফানি নাই। আঁরাত্তু উজু গরিবার মতো হনো ফানি নাই, আঁরা হাইবাল্লাই হনো ফানির ব্যবস্থা নাই। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলে এই হতা হঅনর ফরে আল্লাহর পয়গম্বরর সাহাবী হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরের, فوضع النبي صلى الله عليه وسلم في ركوته। হযরতে জাবের হদ্দে, আঁই সাহাবায়ে কেরাম অলর দল আল্লাহর পয়গম্বররে হতা হঅনর ফরে আল্লাহর পয়গম্বরর হাত মুবারক্কান বলে ওই যে বেক আছিল চামড়ার বেক, হাত মুবারক্কান বলে চামড়ার বেকর ভিতরে পয়গম্বরে ঢুকাই দিয়ে। আল্লাহর পয়গম্বরর হাত্তান অল্প গরি ফানি আছে দে, এর ঢুকাই দিয়ে পয়গম্বরে। ভালো গরি খেয়াল গরন রসুলর মুজেজা। হযরতে জাবের বলেন, আমার পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই যে বেকর ভিতরে হাত ঢুকাই দিল, হাত্তান বাইর গরনর ফরে আঁই দেখিলাম দে, وكان الماء يفور كأمثال العيون। আল্লাহর পয়গম্বরে চামড়ার বেকর ভিতরে যে আত ঢুকাই দিল, আত্তান বাইর গরনর ফরে আঁই দেখিলাম দে, আল্লাহর পয়গম্বরর হাতর প্রত্যেক আঙ্গুলর মাথাত্তুন ঝর্ণার মতো ফানি বাই বাই অনে ফরের, সুবহানাল্লাহ। রসুলর মুজেজা। হযরতে জাবের হদ্দে, كأمثال العيون, আঁই দেখিলাম দে পয়গম্বরে ওই যে চামড়ার বেক আছিল, চামড়ার বেকর ভিতরে আল্লাহর পয়গম্বরে হাত্তান ঢুকাই দেওয়ার ফরে আল্লাহর পয়গম্বরে যহন হাত্তান বাইর গরিয়ে, আঁই দেখিলাম দে আল্লাহর পয়গম্বরর হাতর যে আঙ্গুল আছে, আঙ্গুলর প্রত্যেক মাথাত্তুন ঝর্ণার মতো ফানি বাই বাই অনে ফরের, সুবহানাল্লাহ। مولا میرا، آقا میرا، رحمت کا نبی ہے۔ مولا میرا، آقا میرا۔ میرا رحمت کا نبی ہے، سرکار مدینہ ہے، وہ ماہ عربی ہے، سرکار مدینہ ہے، وہ ماہ عربی ہے۔ زلفت میں ملے کس کے وہ عالی نسبی ہے، زلفت میں ملے جس کے وہ عالی نسبی ہے، تو فخر رسول ہاشمی و مطلبی ہے، تو فخر رسول ہاشمی و مطلبی ہے۔ پاکیزہ تر از عرش بریں جنت فردوس، پاکیزہ تر از عرش بریں جنت فردوس، آرامگہ پاک رسول عربی ہے، آرامگہ پاک رسول عربی ہے۔ হযরতে জাবের বলেন, আল্লাহর পয়গম্বরর হাত মুবারক ওই যে চামড়ার ব্যাগ ছিল, চামড়ার ব্যাগে ঢুকিয়ে দেওয়ার পরে পয়গম্বর যখন হাত বের করলেন, আমরা দেখতে পেলাম আল্লাহর পয়গম্বরের হাতের প্রত্যেক আঙ্গুলের মাথা থেকে ঝর্ণার মতো পানি বেয়ে বেয়ে পড়তেছে। সুবহানাল্লাহ। হাদিস আইজো শেষ ন, সামনে আরো আছে। হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহুর ছাত্র হযরতে সালেম রহমতুল্লাহ আলাইহি, হযরতে সালেম রহমতুল্লাহ আলাইহির উস্তাদ অইলদে হযরতে জাবের, আর জাবেরর উস্তাদ অইলদে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত সালেম রহমতুল্লাহ আলাইহি জাবেরত্তুন ফুছার গরেদ্দে, "হুজুর, কাম কুনতুম ইয়াউমাইজিন?" হুজুর, ওই যে হুদাইবিয়ার যুদ্ধত হাতত্তুন যে ঝর্ণার মতো ফানি বাই বাই অনে ফরগিল, হুদাইবিয়ার যুদ্ধর মধ্যে অনরা হদুন সাহাবায়ে কেরাম আছিলান ওই হুদাইবিয়ার যুদ্ধত? হযরতে জাবের রাদিয়াল্লাহু তাআলা উত্তর দের, "কুন্না 15 মিয়া।" হযরতে জাবের হদ্দে, সালেম, হুদাইবিয়ার যুদ্ধত আঁরা 1500, অর্থাৎ 1500 সাহাবায়ে কেরাম ছিলাম। সুবহানাল্লাহ। আঁরা হুদাইবিয়ার যুদ্ধর মধ্যে 1500 সাহাবায়ে কেরাম ছিলাম। হাদিস শেষ ন। হযরতে জাবের হদ্দে, "লাউ কুন্না মিয়াতু আলফা।" ও জগতর মানুষ, আমার পয়গম্বরর মুজেজা ভালা গরি খেয়াল গরো মিয়া। হযরতে জাবের হদ্দে, হুদাইবিয়ার যুদ্ধর মধ্যে আঁরা 1500 সাহাবায়ে কেরাম, আল্লাহর পয়গম্বরর আঙ্গুল মোবারকত্তুন যে ফানি বাই বাই অনে ফরগিল, আঁরা বেগ্গুনে ইচ্ছা মতো ফানি ফান গরিগি। হযরতে জাবের হদ্দে, ওই হুদাইবিয়ার যুদ্ধর মাঝে যদি 1 লক্ষ সাহাবায়ে কেরাম থাকিতো, লাকাফানা, ওই ফানি আঁরাল্লাই যথেষ্ট অই যাইতো। সুবহানাল্লাহ। এন পয়গম্বরর উম্মত আঁরা। আরো খেয়াল গরন রসুলর মুজেজা। আল্লাহর পয়গম্বর যুদ্ধর ময়দানত সাহাবায়ে কেরাম লই যুদ্ধ গরের। যুদ্ধ গইত্তে গইত্তে বলে একজন সাহাবীর উগ্গা চোখ খুলিয়েনে মেডির মাঝে ফরি গিয়ে গই। যুদ্ধ গইত্তে গইত্তে একজন সাহাবীর উগ্গা চোখ খুলি ফরি গিয়ে মেডিত। ওই সাহাবী আল্লাহর পয়গম্বরর সাহাবী, চোখ ইবা আতত লইয়েনে বলে রসুলর দরবারত গিয়ে, "ইয়া রাসূলুল্লাহ, চোখ এক্কা আঁরে লাগাই দঅ।" আল্লাহর পয়গম্বরে হদ্দে, সাহাবী, চোখ ইবা কিয়ল্লা লাগা ফরেদ্দে? এই চোখ ইবার বিনিময় আল্লাহ তোঁয়ারে জন্নত দান গরিবো। সুবহানাল্লাহ। আল্লাহর পয়গম্বরর সাহাবী বলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর আল্লাহত্তু কি জন্নতর অভাব অইয়ে দে নে? রসুল হদ্দে, কিয়া? তো কিয়া ন অইলে চোগর বিনিময়ে আঁরে জন্নত দিয়া ফইত্তো? আল্লাহ এনে জন্নত দি ন ফারে না আঁরে? সুবহানাল্লাহ। চোগর বিনিময়ে আঁরে জন্নত দিয়া ফইত্তো? সাহাবী হদ্দে, ইয়া রাসূলুল্লাহ, চোগর বিনিময়ে আঁরে জন্নত দিয়া ফইত্তো? আল্লাহত্তু কি জন্নতর অভাব অইয়ে দে নে? ইয়া রাসূলুল্লাহ, চোখ আঁরে লাগাই দন, এই চোখ ইবা লইয়েনে অনর চিয়ারা চাইয়ুম, আর আল্লাহ আঁরে জন্নত দান গরিবো। সুবহানাল্লাহ। পয়গম্বরে বলে চোখ লই আবার সাহাবী ইবার চোগর মাঝে লাগাই দিয়ে। এহন আল্লাহর পয়গম্বরে এই সাহাবীর চোখ ইবা এডে লাগাই দেওয়ানোর ফরে আল্লাহর পয়গম্বর ট্রাই গরের বলে। হদ্দে চোখ একবার হাইট্টে আবার ফাগাইয়ে। হদ্দে দেখি নি চাই বুলি হদ্দে ট্রাই গরের দিয়া। পয়গম্বরর সাহাবী বর্ণনা গরের, আঁই চোখ বাঁধিয়নে আবার খুলি চাইলাম দে, আঁত্তু আগে যিবা গম চোখ আছিল, ইবাত্তুন বারে পয়গম্বরে যে চোখ আঁরে লাগাই দিয়ে, ওই চোখ ইবায় আঁই আরো বেশি বেশি দেখির, সুবহানাল্লাহ। کلمہ میں نمازوں میں قامت میں اذاں میں، کلمہ میں نمازوں میں قامت میں اذاں میں، کلمہ میں نمازوں میں قامت میں اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ محبوب خدا شافع محشر ہے ہمارا، محبوب خدا شافع محشر ہے ہمارا، فردوس جسے کہتے ہیں وہ گھر ہے ہمارا، فردوس جسے کہتے ہیں وہ گھر ہے ہمارا۔ مدفن میں بھی پیش نظر آپ کا جلوہ، مدفن میں بھی پیش نظر آپ کا جلوہ، ہم سوتے ہیں بیدار مقدر ہے ہمارا۔ আল্লাহর পয়গম্বরর সাহাবী রসুলরে ডাক মারিয়েনে হঅদে, ইয়া রাসূলুল্লাহ, আঁত্তু যিবা গম চোখ আছিল, অনে যিবা আঁরে লাগাই দিয়ন, আঁই আঁর গম চোখত্তুন বারে অনে যিবা চোখ লাগাই দিয়ন, ইবায় আঁই আরো বেশি বেশি দেখির, সুবহানাল্লাহ। আরো ফুনন আমার পয়গম্বরর মুজিজাত। আমার পয়গম্বর কেমন নবী? وما أرسلناك إلا رحمة للعالمين। আমার পয়গম্বর কেমন পয়গম্বর, আর ভালা গরি খেয়াল গরন। আমার পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খন্দকর যুদ্ধর মাঝে বলে খন্দক কুড়ে, খন্দক কুইত্তে কুইত্তে বলে আল্লাহর পয়গম্বরত্তুন, আল্লাহর পয়গম্বরর সাহাবায়ে কেরামত্তুন বলে খিদা গিয়ে গই, ফানির তিয়াস লাগিয়ে গই। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম রসুলরে যাইয়েনে হঅদে, ইয়া রাসূলুল্লাহ, চঅন না আর সহ্য গরি ন ফারি, ফেডর মাঝে ফাত্তর বান্ধি দে। এ হতা হঅনর ফরে পয়গম্বরে ডাক মারি বলে হঅদে, ও সাহাবায়ে কেরাম, তোঁয়ারা খিদার জ্বালা সহ্য গরি ন ফারিয়েনে ফেডর মাঝে উগ্গা ফাত্তর বাইন্ধো। আমার পয়গম্বরে বলে অনর কুর্তাওয়া তুলিয়েনে হঅদে, ও সাহাবী, তোঁয়ারা চঅ, আঁই খিদার জ্বালা সহ্য গরি ন ফারিয়েনে দুয়া ফাত্তর বান্ধি। এই দৃশ্যগান বলে খন্দকর যুদ্ধর পাশাপাশি হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহুর বাড়ি আছিল। হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহু এই দৃশ্যগান বলে দেইক্কে, জাবের বলে তাড়াতাড়ি ঘরর মাঝে দৌড় মারি গিয়ে, ঘরত যাইয়েনে নিজর বিবিরে হঅদে, ও বিবি রে, সুযোগে সদ্দে ফের আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম খন্দকর মাঝে খন্দক গরিবাল্লাই আইস্যে। আল্লাহর পয়গম্বরর সাহাবী, আল্লাহর পয়গম্বর সহ বইস্যে, ফেডর মাঝে ফাত্তর বাইন্ধে। এই অবস্থার মাঝে যদি আঁই যদি কিছু মেহমানদারি গরি ফারি, সুযোগে সদ্ব্যবহার। স্ত্রী হঅদে স্বামীরে, ঘরর মাঝে উগ্গা ছোড চঅল আছে, অল্প গরি আটা আছে, বেশির থেকে বেশি তিন হইতে চাইরজন মানুষ আইত ফারিবো। আর বিবিয়ে স্বামীরে ডাক মারিয়েনে হঅদে, অনে তইলে যুদ্ধর ময়দানর মাঝে যন, আল্লাহর পয়গম্বররে হানে হানে হইলাম দে, হুজুর, আঁর ঘরর মাঝে অল্প গরি হানা আছে, মাত্র দুই তিনজন মানুষ আইত ফারিবো। হুজুর, আঁর ঘরর মাঝে দঅত এক্কা চলন না। বিবি শিয়া চালাক আছিল। বিবি হঅদে যেহেতু তিন চাইরজন আইত ফারিবো, অনে আস্তে গরি হানে হানে যাইয়েনে হইবান, হুজুর, আঁর ঘরর মাঝে দঅত অল্প গরি হানা আছে, চলন। এন হইবান, আবার বেগ্গুন আই গেলে অসম্মানী অইবো। বউত বিয়ার বাড়ির মাঝে এরমান ন যন, 200 ফাইবার হতা 600 আই যাগই দে, আবার রান্দা ফরে দে অসম্মানী হতা ডইল্যা। এহন 2500 থেকে 3000 সাহাবায়ে কেরাম আছে, ইতারা যদি বেগ্গুন আই যাগই অসম্মানী ন যিয়া, এতাল্লাই বউ হইয়ে দে হানে হানে হইবা দে, তিন হইতে চাইরজন, এদ্দুর হাইত ফারিবো দিয়া। আল্লাহর পয়গম্বরর সাহাবী হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহু যুদ্ধর ময়দানর মাঝে যাইয়েনে বলে, রসুলর হানে হানে যাইয়েনে হঅদে, ইয়া রাসূলুল্লাহ, আঁর ঘরর মাঝে অনরে দাওয়াত, দুই হইতে তিন অথবা চাইরজন মানুষ হানা হাইত ফারিবো। ইয়া রাসূলুল্লাহ, আঁর ঘরর মাঝে অনরে দাওয়াত দিলাম। এ হতা হঅনর ফুয়ারে ফুয়ারে বলে হানে হানে পয়গম্বরে কি গন্ধ তুরা তুরা উডি বলে খন্দকর 2,500 থেকে 3,000 সাহাবায়ে কেরাম বেগ্গুনরে ডাক মারিয়েনে হদ্দে, ও খন্দকবাসী, শুনো, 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 জাবেরর ঘরত দাওয়াত, বেগ্গুন সিরিয়াল ধরি লাইন ধরো, সুবহানাল্লাহ। জাবের হদ্দে, ওয়াল্লাহি, আঁই হইলাম কি, রসুলে বইল্লো কি? হাই ফারিবো দে মাত্র তিন অইতে চাইরজন ফাঁচজন। আঁই রসুলরে এনগরি বুঝাইয়ারে হইলাম। ইয়া খন্দক টিয়ারে ডাক মারিয়েনে হদ্দে, ও খন্দকবাসী অল, তোরা তোরা বন্ধ গরো, জাবেরর ঘরত দঅত। এহন ইতারাত্তু বেগ্গুন তো ফেডর মাঝে ভুক। ইতারাত্তু যহন দঅত ফাইয়ে আর হুশ নাই। বেগ্গুন তোরা তোরা বাদ দি জাবেরর ঘরর ইক্কা রওনা দিয়ে। হযরতে জাবের লাইন দেখি দূর দূর আই ঘরত বউরে হদ্দে, এই, রান্দা টান্দা বাদ দে, জানালা খুল, দৃশ্যগান চা আগে। ইস্তিরিয়ে দেখেদ্দে, খন্দকর যুদ্ধর 2,500 থেকে 3,000 সাহাবায়ে কেরামর দল বলে সিরিয়াল ধরিয়েনে জাবেরর ঘরর ইক্কা আইয়ের। জাবেরর ইস্তিরিয়ে ফুছার গরেদ্দে, ও জামাই, তোঁয়ারে এনগরি বুঝাইয়েনে হইলাম দে রসুলরে দে হানা হানা হইবল্লাই। আঁই যেনগরি হইতে হইয়ি, তুঁই কেনগরি ন হঅ নে? হইতে হইয়ি তো। আঁই রসুলরে কিনারা নাকি হানা হানা বুঝাই হইলাম, তিন অইতে চাইরজনে হাইত ফারিবো। বউয়ে হদ্দে, তই অনে হঅনর ফরে রসুল কেন গইজ্জে? হদ্দে আঁই হঅনর ফরে দূরত তোরা তোরা বাদ দি তাড়াতাড়ি উডি, হুজুরে তাড়াতাড়ি বেগ্গুনরে দঅত দি ফেলাইয়ে। হদ্দে এনে তুঁই হইয়ো নে? হদ্দে আঁই হইয়ি। তো দঅত হনে দিয়ে? হদ্দে রসুলে। তা আঁরাত্তু হুসুন গাছুন টেনশন গরন হনো দরকার নাই। রসুলে দঅত দিয়ে, রসুলে বুঝিবো। সুবহানাল্লাহ। আল্লাহর পয়গম্বর খন্দকর যুদ্ধর 2,500 থেকে 3,000 সাহাবায়ে কেরাম লইয়েনে জাবেরর ঘরর দরজার সামনে গিয়ে। যঅনর ফরে বলে, আল্লাহু আকবার। হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহুরে পয়গম্বরে হদ্দে, জাবের, তোঁয়ার বোস্তানান হডে, ফাকঘর হডে, আঁরে লই যিও। আল্লাহর পয়গম্বরে বলে ফাকঘরর মাঝে গইল্লে, বোস্তানার মাঝে গইল্লে। গলনর ফরে জাবেররে হদ্দে, জাবের, তুঁই শুধু জাল দিয়াত থাকিবা, এই সাহাবি অল, তোঁয়ারা 10 জন 10 জন গরি আইয়ো। সুবহানাল্লাহ। হানা আছে দে হজনত যে? তিন অথবা চাইরজন। আইতে হতে ফইল্লা সাত হজন? 10 জন। চাইয়ো নে আর রসুলর মুজেজা। আছে দে চাইরজনর হানা। আইস্যে দে 2,500 থেকে 3,000 সাহাবায়ে কেরাম। রসুলে জাবেররে হদ্দে, জাবের, তুঁই শুধু জাল দিয়াত থাকিবা। ও সাহাবায়ে কেরাম, তোঁয়ারা 10 জন 10 জন গরি আত থাকিবা। আল্লাহর পয়গম্বরর বলে 2,500 থেকে 3,000 সাহাবায়ে কেরাম সিরিয়াল ধরি বলে আইতে 10 জন, 10 জন, 10 জন গরি গরিয়েনে 2,500 থেকে 3,000 সাহাবায়ে কেরাম ফেট ভরিয়েনে হাইয়ে। হযরতে জাবের হদ্দে, আঁর ঘরর মাঝে যেদিন হানা রান্দিল, অবশিষ্ট হানা এহনো বাকি আছে। সুবহানাল্লাহ। حقیقت کی خبر دینے کو بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے کو بشیر آیا، نذیر آیا۔ شہنشاہ ہے جس کے پا قدم چومے وہ فقیر آیا۔ شہنشاہ ہے کہ جس کے پا قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحب رحم بن کر رحمت للعالمین آیا۔ صاحب رحم بن کر رحمت للعالمین آیا۔ হযরতে জাবের হদ্দে, ও জগতর মানুষ, ভালা গরিয়েনে খেয়াল গরো, আমার পয়গম্বররে হইলাম দে চাইরজনর হানা আছে, আমার ঘরর মইধ্যে খন্দকর যুদ্ধর 2,500 থেকে 3,000 সাহাবায়ে কেরাম বেগ্গুনে হানা হঅনর ফরেও অবশিষ্ট হানা এহনো বাকি আছে। সুবহানাল্লাহ। রসুলর মুজেজা। আবু জেহেল্লা বলে একদিন রসুলরে আইয়েনে হদ্দে, মুহাম্মদ, তুঁই যদি এক্কান অলৌকিক ঘটনা দেহাইত ফারো, আঁই তইলে ঈমান আনিয়ুম, কলিমা ফরি মুসলমান অইয়ুম। আল্লাহর পয়গম্বরে হদ্দে, ডাক মারিয়ান বলে হদ্দে, "অ চাচা, আঁই কি অলৌকিক ঘটনাগান আসমানত দেহাইয়ুম নাকি জমিনত দেহাইয়ুম?" আবু জেহেলে হদ্দে, আঁই মনে গইজ্জিলাম দে তুঁই জমিনত দেহাইবা, আসমানত দেহাইলে আরো ভালা হতা। পয়গম্বরে বলে 14 তারিখে চান্দ রাতিয়া ঘরত্তুন বলে বাইরিয়ে, পয়গম্বরে শাহাদাত আঙ্গুল দিয়নে চাঁদরে ইশারা দিয়ে, চাঁদ বলে দ্বিখণ্ডিত অইয়নে দুইয়ান দুই মিক্কা ফরি গিয়ে, সুবহানাল্লাহ। রসুল, আবু জেহেলে বলে হদ্দে, "ওমা, তুঁই বড় জাদুগর না?" ফইল্যা ফইল্যি মানানি বুলি, ইয়ে হদ্দে জাদুগর। আবু জেহেলে বলে একদিন রসুলর হাঁছে আইয়েনে হদ্দে, "মুহাম্মদ, আতর ভিতর আছে দিন কি হঅ চাই?" রসুলে হদ্দে, আবু জেহেল চাচা, আতর মুঠোর ভিতর আছে দিন কি আঁই ন হইয়নে, আতর ভিতর যিন আছে ইন হইলে কেন? আবু জেহেলে হদ্দে, মনে গইজ্জিলাম দে তুঁই হইবা, আতর মুঠোর ভিতর আছে দে ইবা হইলে তো আরো ভালা হতা। এ হতা হওয়ানোর ফরে বলে পয়গম্বরে ইশারা দিয়ে, আতর ভিতরে আছিল দে ফাত্তর, কলিমা ফরা শুরু গইজ্জে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আবু জেহেলে বলে একদিন রসুলরে আইয়েনে হদ্দে, "মুহাম্মদ, ওই যে উগ্গা গাছ আছে, ওই যে গাছ দেহা যার, ওই গাছ ইবা যদি তোঁয়ার নবুয়তর সাক্ষী দে, আঁই কলিমা ফরি মুসলমান অই যাইয়ুম।" রসুলে বলে হদ্দে, "চাচা, গাছুয়া কি ইয়ত থাকিয়নে আঁর নবুয়তর সাক্ষী দিবো, নাকি আঁর সামনে আইয়নে সাক্ষী দিবো?" আবু জেহেলে বলে হদ্দে, খুব মনে গইজ্জিলাম ইয়ত থাই সাক্ষী দিবো, আর যদি ইয়ত আইয়নে সাক্ষী দিলে তো আরো ভালা হতা। পয়গম্বরে শাহাদত আঙ্গুল দি ইশারা গরিয়ে, ওই গাছ ইবা বলে মাডি সহ আঁড়ি আইয়নে রসুলর সামনে আইয়নে কলিমা ফরা শুরু গরি দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। نہیں دو جہاں میں مثال محمد، نہیں دو جہاں میں مثال محمد، جمال خدا ہے کمال محمد، جمال خدا ہے کمال محمد۔ محمد کی غلامی دین حق کی شرط اول ہے، محمد کی غلامی دین حق کی شرط اول ہے، اگر ہو اس میں خامی تو سب کچھ نامکمل ہے، اگر ہو اس میں خامی تو سب کچھ نامکمل ہے۔ আল্লাহর পয়গম্বর আর সাহাবায়ে কেরাম যুদ্ধর ময়দানে যুদ্ধ গরের, যুদ্ধ গইত্তে গইত্তে বলে আসরর নামাজ কাজা অই গিয়ে, বেইল ঢুকি যারগই। আল্লাহর পয়গম্বর সাহাবায়ে কেরাম রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, সূর্য তো ডুফি যারগই, আসরর নামাজ চান টাইম মতো ফরি ন ফাইল্লাম। পয়গম্বরে চাঁদরে হদ্দে, ওই সামলে, ও সূর্য, আমার সাহাবায়ে কেরামে আসরর নামাজ ফরি ন ফারে। আসরর টাইমর মইধ্যে 4টা 35 মিনিটর মাঝে যিয়ত আছিলি, আঁই ইশারা গরির, আঁই অর্ডার গরির, আমার সাহাবায়ে কেরামে আসরর নামাজ আদায় গরিবো। আসরর সময় মইধ্যে তুঁই সূর্য যিয়ত আছিলে ইয়ত আই যগই। পয়গম্বরে সূর্যরে ইশারা গরিয়ে, ইশারা গরনর সাথে সাথে আসরত্ত 4টা 35 মিনিটর মাঝে সূর্য যিয়ত আছিল, ইয়ত বলে আবার আই গিয়ে, সুবহান।